수면 중 마른 기침, 역류성 식도염. 밤에 잠자다 한동안 마른 기침이 멈추지 않아 잠을 설쳤다면 가장 먼저 의심해야 하는 질환이 역류성 식도염이다. 위 내용물이 식도로 역류해 이물감, 쏙쓰림, 목이 타들어가는 듯한 증상을 유발하고 식도 점막을 손상시킨다. 1. 우유를 마시면 증상 완화에 좋다. X. 역류성 식도염은 위산이 역류해 식도를 자극해 통증이 생긴다. 우유는 약알칼리 성분이라 위산을 중화하고 위식도 점막을 코팅해주는 효과가 있기 때문에 우유를 마시면 일시적으로 증상이 가라앉을 순 있다. 하지만 우유의 지방 성분이 위의 음식물 배출을 지연시키고 위산 역류의 방어벽인 하부식도 괄약근에 부담을 줘 괄약근이 열리면서 오히려 위산 역류가 심해질 수 있다. 우유의 단백질과 칼슘이 위산 분비를 증가시키기도 한다. 따라서 우유 섭취는 장기적으로 증상을 악화시키는 요인이다.